సో హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు గట్ టెక్ యూట్యూబ్ ఛానల్. మీరు స్టార్టింగ్ ఒక వీడియో వస్తారు కదా, సో దాన్ని ఎట్లా ఎడిట్ చేసిన అనేది ఈ వీడియో అయితే ఎక్స్ప్లెయిన్ చేస్తాను. సో మీకు వీడియో మధ్యలో నా ఓన్ వాయిస్తో నా పాస్వర్డ్ అయితే చెప్తాను. సో దాన్ని యూజ్ చేసుకొని మీరైతే ఆ ప్రిసెట్స్ వీడియో అన్నీ అయితే ఇంపోర్ట్ అయితే చేసుకోండి. ఇంకా లేట్ చేయకుండా వీడియోలు అయితే స్టార్ట్ చేద్దాం. సో వీడియో ఏంటంటే మీరు స్టార్టింగ్ వీడియో వస్తారు కదా, సో అదనమాట. సో ఫస్ట్ అయితే మనం ఒక బుక్ లెక్క ఉంది కదా, క్యాలెండర్ లెక్క ఉంది కదా, సో దాన్ని అనేది మనం పిక్సార్ట్లు అయితే ఎడిట్ చేసుకోవడం అయితే జరుగుతుంది. సో మీకైతే బ్రీఫ్ అయితే ఎక్స్ప్లెయిన్ చేస్తాను. మొత్తం చెప్తే వీడియో లెంత్ అవుతుంది కాబట్టి సో నేనైతే కొంచెం ఎక్స్ప్లెయిన్ చేస్తాను. సో ఎట్లా ఏమేమి యూజ్ చేసి ఎడిట్ చేసిన అనేది ఏం లేదు గైస్. ఫస్ట్ అయితే ప్లస్ ఐకాన్ పైన క్లిక్ చేసి ఎడిట్ ఫోటో పైన క్లిక్ చేసి మీకు ఇక్కడ కలర్స్ బ్యాక్గ్రౌండ్ కనిపిస్తుంది. సో ఇక్కడ మీరు వైట్ కలర్ మీ ఇష్టం, మీకు ఎట్లా కస్టమైజ్ చేసుకోవాలంటే ఆ విధంగా అయితే మీరు పెట్టుకోండి. సో ఇదంతా పెట్టుకున్న తర్వాతకి ఇక్కడ మీకు స్టిక్కర్స్ అని కనిపిస్తుంది ఆప్షన్. సో దానిపైన క్లిక్ చేస్తే మీకు ఇక్కడ సర్చ్లో బుక్ అని కొట్టండి. లేదంటే ఇంకా మీకు మండే సండే ఇవి ఉంటాయి కదా, సో అట్లా మీరు బుక్స్ అని కొట్టగానే మీకు ఒక లేఅవుట్ వస్తుంది. సో వీటిని మీరు కస్టమైజ్ చేసుకొని అట్లయితే మీరు ఎడిట్ చేసుకోవాల్సి ఉంటుంది. సో మళ్ళీ తర్వాతకి మండే సండే పైన ఇక్కడ కొన్ని ఉన్నాయి కదా ఇట్లా క్వైట్స్ లెక్క, సో అవి కూడా పెట్టడం అయితే జరిగింది. సో ఇట్లా మీరు కొంచెం కస్టమైజ్ చేసుకుంటే నీట్గా మనకైతే మంచిగా ఒక క్యాలెండర్ లెక్క వస్తుంది. సో అదే కాకుండా స్టిక్కర్లు ఇంకా వేరే ఏమైనా మీరు ఫ్లవర్స్ అట్లా ఏమైనా యాడ్ చేయాలనుకుంటే సో అవి కూడా మీరు యాడ్ చేసుకోవచ్చు. ఓకే, నేను ఫ్లవర్స్ అని కొట్టంగానే మీకు ఫ్లవర్స్ అయితే వచ్చినాయి. సో ఇట్లా మీరు ఎడిట్ చేసుకోండి ఫ్లవర్స్ కూడా. సో గైస్ మీరు ఇట్లా వేసుకోండి. నేనైతే మీకు చేసింది ఒక ఫోటోని అయితే చూపిస్తాను. సో నేను మొత్తం ఎట్లా ఎడిట్ చేసుకున్నాను అనేది మీకైతే చెప్తాను. సో మొబైల్ ఇన్బిల్ట్ ఉన్న ఫండ్తోనే నేనైతే అది ఎడిట్ చేయడం జరిగింది. ఓకేనా, ఇట్లయితే ఎడిట్ చేసుకోవడం జరిగింది. ఓకే, ఈ విధంగా నేను నీట్గా అయితే ఎడిట్ చేసుకున్నాను. సో తర్వాతకి దీని ఏం చేసినానంటే ఫస్ట్ అట్లా ఎడిట్ చేసుకున్న దాన్ని తర్వాతకి ఈ విధంగా మార్చడం అయితే జరిగింది. ఓకేనా, నేను ఈ విధంగా మార్చుకున్నాను. ఇక్కడ కొన్ని నేమ్స్ అట్లా ఇన్బిల్ట్గా ఉండే ఫండ్స్ ఇవి ఇట్లా నేమ్స్ ఇట్లా ఎడిట్ చేసుకోవడం జరిగింది. సో ఇట్లా ఎడిట్ చేసుకున్న తర్వాతకి మీరు ఏం చేస్తారంటే మొత్తం అలైట్ మోషన్ ఎడిటింగ్ ఉంటుంది. సో అలైట్ మోషన్ యాప్ని అయితే ఓపెన్ చేసుకోండి. ఓకే, అలైట్ మోషన్ యాప్ని ఓపెన్ చేయగానే మీకు అయితే ఇంటర్ఫేస్ అయితే ఈ విధంగా ఉంటుంది. సో మీరు ఏం చేస్తారంటే ప్లస్ ఐకాన్ పైన క్లిక్ చేసి మీకు నచ్చిన రేషియోని సెలెక్ట్ చేసుకొని క్రియేట్ ప్రాజెక్ట్ పైన క్లిక్ చేయండి. సో ఓకే, క్రియేట్ ప్రాజెక్ట్ పైన క్లిక్ చేయండి. ఇక్కడ సెట్టింగ్స్లో మనమైతే వైట్ కలర్ అయితే పెట్టుకుందాము. ఓకే, వైట్ కలర్ని పెట్టుకుందాం, ఎందుకంటే అది వైట్ ఉంది కాబట్టి వైట్ కలర్ పెట్టుకుందాము. సో ప్లస్ పైన క్లిక్ చేసి మీరేం చేస్తారంటే ఓకే ప్లస్ పైన క్లిక్ చేసి ఇమేజ్ అండ్ వీడియోలోకి వెళ్ళి ఆ ఇమేజ్ ఉంది కదా, సో ఆ ఇమేజ్ని అయితే ఇక్కడ యాడ్ చేసుకోండి. ఓకే, ఇదనమాట ఇమేజ్. సో ఇమేజ్ని అయితే యాడ్ చేసుకొని ఆ ఇమేజ్ లేయర్ పైన క్లిక్ చేసి 3 డాట్స్ పైన క్లిక్ చేసి ఫిల్ టు స్క్రీన్, ఇంకా అవసరం లేదు ఫిల్ టు స్క్రీన్ ఎందుకంటే ఫిల్లే ఉంది. ఓకే, ఇట్లా అయిపోయిన తర్వాతకి మీరు ఏం చేస్తారంటే ప్లస్ పైన క్లిక్ చేసి ఆడియో పైన క్లిక్ చేసి మీరైతే ఆడియో ఉంటుంది కదా, సో ఆడియోని అయితే మీరైతే సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. ఓకే, నేను ప్లస్ పైన క్లిక్ చేయగానే మనకైతే ఆడియో అయితే ఇంపోర్ట్ అయిపోతుంది. ఓకే, ఆడియో ఇంపోర్ట్ చేసుకుందాం. సారీ అయ్యలేదు. ఓకే అయ్యలేదు ఇది. సో గైస్ మనమైతే ఆడియో అయితే ఇంపోర్ట్ చేసుకున్నాం ఈ విధంగా. సో ఆడియో లాస్ట్కి వచ్చేసి ఆ ఫోటో లేయర్ని లాస్ట్ వరకు ఇంక్రీజ్ చేసుకోండి. సో పాస్వర్డ్ వచ్చేసి 1247, పాస్వర్డ్ వచ్చేసి 1247. ఓకే, ఇప్పుడు ఏం చేస్తారంటే ఇట్లా మీరు సాంగ్ వినుకుంటా ఈ విధంగా అయితే మీరైతే బుక్ మార్క్స్ ఇచ్చుకోండి. ఓకే, ఈ విధంగా మీరు బుక్ మార్క్స్ ఇచ్చుకోండి. తర్వాతకి మీరు ప్లస్ పైన క్లిక్ చేసి ఆ టెక్స్ట్ పైన క్లిక్ చేసి మీరు ఇక్కడ మీ ఆ టెక్స్ట్ ఉంటుంది కదా అది అయితే ఇచ్చుకోవాలి ఇక్కడ. ఓకే, ఇదనమాట. సో ఇది ఇచ్చిన తర్వాతకి మీరు టైప్ రైటర్ అనే ఫంట్ ఉంటుంది, ఆ ఫంట్ యూజ్ చేస్తాను. సో కింద డిస్క్రిప్షన్లో లింక్ ఉంటుంది, అక్కడ నుంచి మీరు డౌన్లోడ్ చేసుకోండి. సో టైప్ రైటర్ ఫంట్ యూజ్ చేసుకున్నాను, దానికి వచ్చేసి బ్లాక్ కలర్ పెడుతున్నాను. ఓకే, బ్లాక్ కలర్ పెట్టేశాను. సో బ్యాక్ వచ్చేసి మూవ్ ఆన్ ట్రాన్స్ఫర్లోకి వెళ్ళి ఇట్లా పెట్టుకొని ఇక్కడ ఒకటి పెట్టుకోండి. సో ఇది కరెక్ట్గా ఎడిట్ చేసుకోండి. సారీ, ఓకే ఇది మీరు కరెక్ట్గా ఎడిట్ చేసుకోండి, ఎందుకంటే ఇది అన్ని దానికి ఇదే యూజ్ అవుతుంది కాబట్టి. సో లాస్ట్కి వచ్చేసి దాన్ని లాస్ట్ వరకు ఇంక్రీజ్ చేసుకోండి. సో తర్వాతకి ముందరకు వచ్చేసి స్పిల్ట్ చేసుకొని మిడిల్కి ఇట్లా స్పిల్ట్ చేసుకొని ఇట్లా పెట్టుకోండి. తర్వాతకి ఇక్కడ ఇంకోటి ఉంటుంది, ఇంకోటి ఉంటుంది ఇక్కడ సేవ్ అనే ఫంట్ ఉంది. సో దీని ఏం చేస్తానంటే సో దీన్ని కూడా సైజ్ ఫుల్గా ఇంక్రీజ్ చేసుకుంటున్నాను. ఇంక్రీజ్ చేసుకొని ఇది వరకు పెట్టుకుంటాం. ఓకే, ఏంటంటే ఇప్పుడు మీరు ఏం చేస్తారంటే సెకండ్ దానికి వచ్చేసేయండి. సెకండ్ దానికి వచ్చేసి ఫస్ట్ లేయర్ ఉంది కదా, సో దాన్ని లాస్ట్ వరకు ఇంక్రీజ్ చేసుకొని 2 కనిపిస్తుంది. సో మీరు సేవ్ దగ్గర ఏం చేస్తారంటే ఈ విధంగా ఇట్లా పెట్టుకోండి. ఇప్పుడు ఏం చేస్తారంటే ఈ తర్వాతకి కింద ఇక్కడ ఒకటి, తర్వాత ఇక్కడ ఒకటి,
తర్వాత ఇక్కడ అన్ని దానిలో మీరు టెక్స్ట్ అయితే ఇచ్చుకోవాలి. సో మొత్తం అయిపోయిన తర్వాతకి వీటినన్నిటిని లాస్ట్ వరకు ప్రతి ఒక్క లిరిక్ని లాస్ట్ వరకు ఇంక్రీజ్ చేసుకోండి. ఎందుకంటే లాస్ట్ వరకు అది అట్లే ఉండాలి కాబట్టి ఆ విధంగా ఇంక్రీజ్ చేసుకోండి మీరు. ఓకే, ఆ విధంగా ఇట్లయితే మొత్తం అయితే ఎడిట్ చేసుకున్నాం కదా. సో తర్వాతకి ఒక్కొక్క లేయర్కి టెక్స్ట్ యానిమేషన్ వేయాలి. సో మీరు ఒక లేయర్ పైన క్లిక్ చేసి ఎఫెక్ట్ పైన క్లిక్ చేసి యాడ్ ఎఫెక్ట్ పైన క్లిక్ చేసి ఇక్కడ టెక్స్ట్లోకి వెళ్ళి మీకు ఇక్కడ టెక్స్ట్లోనే మీకు కనిపిస్తుంది టెక్స్ట్ ప్రోగ్రెస్ ఉంది కదా. సో దానిపైన క్లిక్ చేసి టైప్ ఇన్ ఉంది కదా. సో దాన్ని పెట్టుకుంటే ఇన్బిల్ట్గా అయిపోతుంది. ఓకే, ఇన్బిల్ట్గా మనకు అది అయిపోయింది. ఇన్బిల్ట్గా మనకు అది అయిపోయింది. ఇన్బిల్ట్గా అయిపోయింది. తర్వాతకి అన్ని దానికి అయితే యూజ్ చేయండి మీరు. ఓకే, ఆ విధంగా యూజ్ చేసుకొని మీరైతే సింపుల్గా అయితే ఎక్స్పోర్ట్ పైన క్లిక్ చేసి మీరైతే ఎక్స్పోర్ట్ అయితే చేసుకోండి. సో ఆల్రెడీ నేను చేసుకున్నాను కాబట్టి దాని అయితే మీకు మళ్ళీ ఇంపోర్ట్ చేసి మనకి మూవ్ అవుతూ వచ్చింది కదా. సో అది ఎట్లా చెప్తాను. దానికి ఏం లేదు, మళ్ళీ ప్లస్ పైన క్లిక్ చేసి క్రియేట్ ప్రాజెక్ట్ పైన క్లిక్ చేసి ఇప్పుడు మామూలు వీడియో ఉంది కదా. సో మీకు మామూలు వీడియో ఉంది కదా. సో ఇదనమాట. సో దీన్ని ఫిల్ టు స్క్రీన్ చేసుకుందాం. మామూలు వీడియో ఇది. సో మీరు ఏం చేస్తారంటే మూవ్ అండ్ ట్రాన్స్ఫర్లే మొత్తం ఉంటుంది. సో మీరు జూమ్ చేసుకోండి మొత్తం ఈ విధంగా. ఓకే, ఇట్లా జూమ్ చేసుకోండి, కొంచెం రొటేట్ చేసుకొని వచ్చేసి ఇక్కడ పెట్టుకోండి. ఓకే, ఇక్కడ పెట్టుకోండి. మూవ్ అండ్ ట్రాన్స్ఫర్కి వెళ్ళి ఇక్కడ కీ ఫ్రేమ్ ఇచ్చి ఇట్లా పెట్టేసి మళ్ళీ ఇక్కడ కొంచెం వచ్చి మళ్ళీ జూమ్ ఇన్ ముందర ఒక కీ ఫ్రేమ్ ఇవ్వండి. తర్వాతకి ఇక్కడ మళ్ళీ జూమ్ ఇన్, తర్వాతకి మళ్ళీ ఇది ఇక్కడ కీ ఫ్రేమ్ మళ్ళీ ముందరకు వచ్చి ఇట్లా కిందికి అనేసి తర్వాతకి మళ్ళీ మూవ్ అండ్ ట్రాన్స్ఫర్కి వెళ్ళి సో మళ్ళీ ఇట్లా జూమ్ ఇన్ మళ్ళీ జూమ్ అవుట్ ఇట్లా మీరు ఎడిట్ చేసుకోండి. తర్వాతకి మళ్ళీ మూవ్ అయిపోయింది, జూమ్ ఇన్ అయిపోయింది. తర్వాత రొటేట్కి వచ్చి ఒక కీ ఫ్రేమ్ ఇచ్చి తర్వాత ఇక్కడ కొంచెం మలుతున్నట్టు కొంచెం ఇట్లా ప్రొఫెషనల్గా కొంచెం ఇట్లా మలుతున్నట్టుగా ఇట్లా ఇచ్చుకోండి. సో ఇట్లా మొత్తం లాస్ట్ వరకు అయితే ఎడిట్ చేసుకోండి. ఎడిట్ చేసుకున్న తర్వాతకి మీరు ఇక్కడ 2 కీ ఫ్రేమ్ మధ్యలో గ్రాఫ్ ఉంటుంది. గ్రాఫ్ అని క్లిక్ చేసి మీరు 4th ఆప్షన్ పైన క్లిక్ చేసి మీకు స్మూత్ వస్తుంది అనమాట. మీరు గ్రాఫ్ ఇట్లా పక్కకు జరుపుకొని 4th ఆప్షన్ పైన క్లిక్ చేయండి. సో ఇట్లా అయిపోయింది. ఇది అయిపోయిన తర్వాతకి మూల కూడా సేమ్ ఆ విధంగానే గ్రాఫ్ ఇచ్చుకోండి. మళ్ళీ జూమ్లో కూడా సేమ్ ఆ విధంగానే మీరు గ్రాఫ్ అయితే ఇచ్చుకోవాల్సి ఉంటుంది. ఓకే, మీరు దీంట్లో కూడా సేమ్ ఈ విధంగానే గ్రాఫ్ అయితే ఇచ్చుకోవాల్సి ఉంటుంది. సో ఇట్లా వేసుకోండి, ఒక ప్రొఫెషనల్గా అయితే వస్తుంది. సో ఆల్రెడీ నేను చేసింది ఉంది. సో అది కింద డిస్క్రిప్షన్ లింక్లో ఉంటుంది. సో అక్కడ నుంచి మీరు డౌన్లోడ్ చేసుకొని మీరైతే యూజ్ చేసుకోండి. సో ఇట్లా అయిపోయిన తర్వాత ఏం లేదు, ఎక్స్పోర్ట్ పైన క్లిక్ చేసి మీరైతే ఎక్స్పోర్ట్ అయితే చేసుకోండి. సో ఇదన్నమాట గైస్ వీడియో. మీకు నచ్చింది అనుకుంటాను. మీకు నచ్చితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు గట్టు టెక్ యూట్యూబ్ ఛానల్. ఇలాంటి వీడియోస్ మన ఛానల్లో మరిన్ని ఉన్నాయి. ప్లీజ్ చెక్ చేసి చూడండి. థ్యాంక్ యూ.